హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు లెవెల్ 3 భక్తి రసామృతము అనేటువంటి గ్రంథానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము చూడబోతూ ఉన్నటువంటి గ్రంథము భక్తి రసామృతము అనేటువంటి గ్రంథము. సో ఇది శ్రీల రూప గోస్వాముల వారు సంస్కృతంలో రచించినటువంటి భక్తి రస అమృత సింధువు అనేటువంటి దానికి సంక్షిప్త వ్యాఖ్యానంగా ఉన్నటువంటి గ్రంథము భక్తి రసామృతము. సో ఇది భక్తి యోగ పరిపూర్ణ శాస్త్రంగా చెప్పబడేటువంటి అంశం ఇది. ఈ భక్తి రసామృతము లేదా భక్తి రసామృత సింధువు. మరి ఇక్కడ శ్రీల రూప గోస్వాముల వారు గౌడీయ వైష్ణవ సాంప్రదాయానికి చెందినటువంటి ఒక ప్రామాణికమైనటువంటి గురువు. ఆయన మనకి గోస్వాములలో ఒకరు. ఎందుకంటే శ్రీ చైతన్య మహాప్రభు వారి యొక్క శిష్యులలో వీరు ఒకరు. ఎందుకంటే ఈయన 1489 1564 ప్రాంతంలో జీవించి ఉన్నటువంటి, అంటే అవతరించి ఉన్నటువంటి వారు. మంచి అంటే ఆధ్యాత్మికమైనటువంటి కవి, తత్వవేత్త. అలాగే వీరి యొక్క సహోదరుడైనటువంటి సనాతన గోస్వామితో కలిసి ఆ బృందావనం 6 గోస్వాములలో మొట్టమొదటి వ్యక్తిగా వీరు పరిగణించబడేటువంటి వారు. ఎందుకంటే ఆ చైతన్య మహాప్రభుకి అత్యంత సన్నిహితమైనటువంటి శిష్యులలో వీరు ఒకరు. రూప గోస్వాముల వారు చైతన్య మహాప్రభువులకు అత్యంత సన్నిహితంగా ఉన్నటువంటి శిష్యులలో వీరు ప్రముఖులుగా ఉన్నటువంటి వారు.
సో వీరు శ్రీల రూప గోస్వాముల వారు. సో వీరు రచించినటువంటి ఆ భక్తి రసామృత సింధు అనేటువంటి దానికే శ్రీల ప్రభుపాదుల వారు ఇవ్వబడినటువంటి అంశాన్ని మనం చూస్తూ ఉన్నటువంటిది. సో మరి ముఖ్యంగా 6 గోస్వాములలో ఒకరైనటువంటి వీరు చైతన్య మహాప్రభువుకు అత్యంత సన్నిహితమైనటువంటి శిష్యులుగా ఉన్నటువంటి వారు. మరి చైతన్య మహాప్రభువులు వారు కలియుగంలో సాక్షాత్తు కృష్ణుడి యొక్క అవతారంగా భావించేటువంటిది. మరి శ్రీ చైతన్య మహాప్రభువులతో దీర్ఘకాలంగా సహచరుడు అంటే ఆయన యొక్క శిష్యుడుగా ఉండడం వల్ల మరి శ్రీల రూప గోస్వామి వారు ఆయన యొక్క ఉద్దేశాలను లోతుగా అవగాహన చేసుకొని వాటిని తార్కిక మరియు అత్యంత కవితాత్మకంగా శ్లోకాలలో రాయబడినటువంటిది ఆ భక్తి రసామృత సింధు. ఇది భక్తి సేవ, ఆ భక్తి సేవ యొక్క అంతర్గతము, ఆ భక్తి సేవ యొక్క అర్థాలు, మనస్తత్వము ఇవన్నీ కూడా రూపొందించబడినటువంటిది. అందుకే వారు చెప్తుంటారు, చైతన్య మహాప్రభులు వారు బృందావనం నుండి వచ్చి యమున, గంగా నదుల యొక్క సంగమ స్థలమైనటువంటి ప్రయోగ వద్ద శ్రీల రూప గోస్వాము వారు కలిసినప్పుడు మరి రూప గోస్వాముల వారితో శ్రీ చైతన్య మహాప్రభులు వారు ఈ విధంగా చెప్తారట, భక్తిపూర్వక సేవ యొక్క అతీంద్రియ మధురమైన సముద్రము చాలా పెద్దది. పరాపర శూన్య గంభీర భక్తి రససింధు తోమాయ చకైతే తారాకహి ఏక బిందు అని వారితో అన్నారని చెప్తారు. అంటే భక్తి పూర్వక సేవ యొక్క అతీంద్రియ మధురమైనటువంటి సముద్రము చాలా పెద్దది. దాని యొక్క పొడవు, వెడల్పు ఎవడు కూడా అంచనా వేయడం సాధ్యం కాదు. అయితే దాని యొక్క రుచి చూడడానికి, అంటే ఆ భక్తి పూర్వక సేవ యొక్క అతీంద్రియమైనటువంటి మధుర రసామృత సింధు సముద్రము యొక్క రుచిని చూడడానికి ఒక్క చుక్కను నేను వివరిస్తాను అని చెప్తారట. అంటే శ్రీ చైతన్య మహాప్రభువులు వారు ఆ సముద్రములోని రసము అనేటువంటి సముద్రంలోని ఒక్క చుక్కను శ్రీల ఆ రూపగోస్వామి వారికి ఇస్తే మరి ఆయన ఆ ఒక్క చుక్కను లక్షలాది విశ్వాలను ముంచెత్తడానికి సరిపోతుంది అని తర్వాత ఆయన వారణాసిలో శ్రీల సనాతన గోస్వామికి చెప్పారట రూప గోస్వాముల వారు. అందుకే మనకి ఈ భక్తి రసామృత సింధువులో 4 విభాగాలు ఉంటాయి. మనకి భక్తి శాస్త్రి కోర్సులో మనకి డిజైన్ చేయబడినటువంటిది మొదటి విభాగం మాత్రమే చూస్తాము. అవేంటి ఏంది అని చూద్దాం. ఎందుకంటే ఒక సముద్రానికి 4 దిక్కులు ఉన్నట్లుగా, ఎందుకంటే మహాసముద్రం దాని పొడవును వెడల్పును ఎవడు కూడా లెక్క కట్టలేనటువంటి ఆ సముద్రానికి మరి 4 మహాసముద్రాల సూచికగా చెప్తారు. అందుకే ఈ భక్తి రసామృత సింధులో కూడా 4 భాగాలు ఉంటాయి. అందులో తూర్పు దిక్కు, తూర్పు భాగంగా ఉండే తూర్పు మహాసముద్రంగా ఉండేటువంటిది భక్తి సేవ యొక్క రకాలు వివరిస్తారు అని చెప్తారు. ఇక రెండవది తూర్పు తర్వాత దక్షిణ మహాసముద్రము అతీంద్రియమైనటువంటి మధురత యొక్క సాధారణ లక్షణాలను అందులో వివరిస్తారు. ఇక పశ్చిమ మహాసముద్రం అంటే ప్రాథమికమైనటువంటి ప్రేమ సంబంధాలు, ఇక ఉత్తర మహాసముద్రంలో పరోక్ష ప్రేమ సంబంధాలు వివరించబడినవి అని చెప్తుంటుంటారు. ఈ భక్తి రసామృత సింధు అనేది శ్రీమద్ భాగవతము యొక్క అస్తిత్వ విశ్లేషణగా చెప్పబడుతూ ఉంటుంది. శ్రీల రూపగోస్వాముల వారు శ్రీమద్ భాగవతంలోని అన్ని వర్గాల, అన్ని రకాలైనటువంటి పారవశ్య ఆధ్యాత్మిక చైతన్యాన్ని
ఉం? వర్ణించినటువంటి విధానము మనకి ఇందులో తెలుస్తుంది అని చెప్తుంటారు. ఎందుకంటే శ్రీమద్ భాగవతము మరియు ఇతర వేద వాజ్మయాలు ఏవైతే ఉన్నాయో వాటి నుండి అధికారిక ఉల్లంఘనాలను సంగ్రహించడం ద్వారా అన్ని అంశాలను కూడా ఇక్కడ వివరించినటువంటిది. ఎందుకంటే భక్తి రసామృత సింధువు సాధారణమైనటువంటి భౌతిక చైతన్యము నుండి ప్రేమ భక్తి యొక్క అత్యున్నత వరకు అన్ని దశలను కూడా వివరిస్తూ ఉంటుంది. ఎలాగైతే మనకు ఉపదేశామృతం సాధనా భక్తి నుండి ప్రేమ భక్తికి, ఇక్కడ భౌతిక చైతన్యము నుండి ప్రేమ భక్తి యొక్క అత్యున్నతమైనటువంటి పరిపూర్ణతను వరకు కూడా ఉండేటువంటి అన్ని దశలను కూడా భక్తి రసామృత సింధు వివరిస్తూ ఉండేటువంటిది అని చెప్తారు. కాబట్టి కృష్ణ చైతన్యం యొక్క అత్యున్నతమైనటువంటి పరిపూర్ణ దశను పొందడానికి ప్రతి భక్తుడు ఈ గొప్ప గ్రంథమైనటువంటి ఈ అతీంద్రియ ఆధ్యాత్మిక సాహిత్యమైనటువంటి ఈ భక్తి రసామృతమును చదవాలి అని చెప్తూ ఉంటుంటారు. ఎందుకంటే భక్తి రసామృత సింధువులోని అతి ముఖ్యమైనటువంటి శ్లోకం చెప్తూ ఉంటారు. ఎందుకంటే మనకి విశుద్ధ భక్తి గురించి చెప్పబడినటువంటిది. దాన్ని శ్రీల ప్రభుపాదుల వారు భక్తి అమృతంలో గ్రహించి దాన్ని ఉత్తమ భక్తికి నిర్వచనాన్ని ఇస్తుంది అని చెప్తారు. స్వచ్ఛమైన భక్తి ఏంటంటే అన్యాభిలాషిత శూన్యం జ్ఞాన కర్మాది అనావృత్తం అనుకూల్యేన కృష్ణానుశీలనం భక్తిరుత్తమా అంటూ చెప్పబడినటువంటిది. ఎందుకంటే మొదటి శ్లోకమే అందులో చెప్పబడేటువంటిది. ప్రథమ అంటే ఉత్తమమైనటువంటి తరగతికి చెందినటువంటి భక్తి సేవ అభివృద్ధి చెందినప్పుడు అన్ని భౌతిక కోరికలు అతీంద్రియ తత్వ శాస్త్రం ద్వారా పొందిన జ్ఞానము మరియు ఫలాపేక్ష చర్యల నుండి విముక్తి పొందాలి. భక్తుడు నిరంతరము కృష్ణుడికి అనుకూలంగానే సేవలు చేయాలి, కృష్ణుడు కోరుకున్నట్లుగానే సేవలు చేయాలి అంటూ చెప్పబడేటువంటి ఆ తత్వాన్ని మనకి తెలియచేయబడినటువంటిది ఇక్కడ చూస్తూ ఉంటుంటాం మనం. సో మరి అటువంటి ఇక్కడ ముఖ్యంగా ఆ లక్షణాలలో వివిధ రకాలైనటువంటి లక్షణాలు ఆ శ్లోకాలలో వివరించబడ్డవి. అవి తదుపరి వచ్చినప్పుడు మనము చూద్దాం. ముఖ్యంగా స్వచ్ఛమైనటువంటి భక్తి సేవకుడు స్వచ్ఛమైనటువంటి కృష్ణుడుకు అంటే ఆ స్వచ్ఛతను కృష్ణుడి కోసమే భక్తి చురుకైనటువంటి నిశ్చయమైనటువంటి అలాగే సానుకూలమైనటువంటి వాటిలలో నిమగ్నం అవుతూ ఉండాలి అని చెప్తూ ఉంటుంటారు. సో మరి అటువంటి భక్తి యోగ పరిపూర్ణ శాస్త్రము శ్రీల రూప గోస్వాముల వారు సంస్కృతంలో అందించినటువంటి దాన్ని మనకి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు భక్తి రసామృత సింధువుగా మనకి అంటే భక్తి రసామృతము లేదా భక్తి రసామృత సింధువుగా చెప్పబడుతూ ఉన్నటువంటిది దీన్ని చూస్తున్నాం. సో ఇక్కడ బృందావనంలో ఉన్నటువంటి 6 గోస్వాములు రూప గోస్వామి, సనాతన గోస్వామి, రఘునాథ గోస్వామి, జీవ గోస్వామి, రఘునాథ దాస గోస్వామి, రఘునాథ భట్ట గోస్వామి. సో ఇక్కడ మరి ఇక్కడ ముఖ్యంగా సనాతన గోస్వామి, రూప గోస్వామి, రఘునాథ భట్ట గోస్వామి, శ్రీ రఘునాథ దాస గోస్వామి, శ్రీ జీవ గోస్వామి, శ్రీ గోపాల భట్ట గోస్వామి అనేటువంటి 6 ఈ గోస్వాములు మనకి. సో గోస్వామి అంటే ఏంటి అనేది అంతకుముందు మనము ఆ నిర్వచనాల్లో ఇంతకుముందు చెప్పాం. ఇంద్రియాలను తన ఆధీనంలో ఉంచుకున్నటువంటి వారు గోస్వాములుగా పిలువబడేటువంటి వారు. మరి 6 గోస్వాములు గురించి మనం చూసినట్లయితే ఇక్కడ మనకి వారి గురించినటువంటి షడ్ గోస్వామి అష్టకము అని ఉంటుంది. దాన్ని శ్రీ శ్రీనివాస ఆచార్యుల చేత రచింపబడినటువంటి వారిపైన మనకి షడ్ గోస్వామి అష్టకము ఉంటూ ఉంటుంది. అందులో ఒక
శ్లోకాన్ని మనం తీసుకున్నట్లయితే ఇక్కడ వారి గురించి చెప్తూ ఉంటుంటారు. ఏమిటంటే, నానాశాస్త్ర విచారణైక నిపుణౌ సద్ధర్మ సంస్థాపకౌ లోకానాం హితకారిణౌ త్రిభువనే మాన్యౌ శరణ్యాకరౌ రాధాకృష్ణ పదారవిందేన మత్తాలికౌ వందే రూప సనాతనౌ రఘుయుగౌ శ్రీజీవగోపాలకౌ. సో శ్రీనివాసాచార్యులు అంటారు, షడ్గోస్వాములైన శ్రీ రూప గోస్వామి, శ్రీ సనాతన గోస్వామి, శ్రీ రఘునాథ భట్ట గోస్వామి, శ్రీ రఘునాథ దాస గోస్వామి, శ్రీ జీవ గోస్వామి మరియు శ్రీ గోపాల భట్ట గోస్వామి అను వీరికి నా గౌరవపూర్వక ప్రణామాలు. అంటే శ్రీ సనాతన గోస్వామి, శ్రీ రూప గోస్వామి, శ్రీ రఘునాథ భట్ట గోస్వామి, శ్రీ రఘు నాథ దాస గోస్వామి, జీవ గోస్వామి, గోపాల భట్ట గోస్వామి అనేటువంటి 6 గోస్వాములకు నేను భక్తితో ప్రణమిల్లుతూ ఉన్నాను అంటూ చెప్తుంది ఈ శ్లోకం. ఎందుకంటే ఇక్కడ చెప్తున్నారు, నానా శాస్త్ర విచారణైక నిపుణౌ సద్ధర్మ సంస్థాపకౌ. సో మరి ఎందుకు వారికి గౌరవపూర్వకంగా ప్రణమిల్లుతూ ఉన్నాను అంటే చెప్తున్నారు, సమస్త మానవ జాతికి అంతటికీ ఉపయోగపడేటువంటి, సమస్త మానవ జాతికి ఉపయోగపడేటువంటి శాశ్వత ధర్మ నియమములను మరి క్షుణ్ణంగా అధ్యయనం చేయుటలో వారు అత్యంత నిపుణులు. నానా శాస్త్ర విచారణైక నిపుణౌ సద్ధర్మ సంస్థాపకౌ లోకానాం హితకారిణౌ త్రిభువనే మాన్యౌ శరణ్యాకరౌ. సో ఆ 6 గోస్వాములు సమస్త మానవ జాతి శ్రేయస్సు కొరకు ఉపకరించేటువంటి సనాతన ధర్మాన్ని సాధించడానికి సర్వశాస్త్రాలను క్షుణ్ణంగా అధ్యయనం చేయట్లో వారు అత్యంత నిపుణులు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, రాధాకృష్ణ పదారవింద భజనానందేన మత్తాలికౌ వందే రూప సనాతనౌ రఘుయుగ శ్రీజీవ గోపాలకౌ. సో వాళ్ళు ఆ విధంగా అంటే సమస్త మానవ జాతి శ్రేయస్సుకు ఉపకరించు సనాతన ధర్మాన్ని సాధించడానికి సర్వశాస్త్రాలను క్షుణ్ణంగా అధ్యయనం చేయట్లో అత్యంత నిపుణులైనటువంటి వారు కావడం వల్ల వారు ముల్లోకాలలోనూ గౌరవింపబడతారు. త్రిభువనే మాన్యౌ శరణ్యాకరౌ, ముల్లోకాలలో వారు గౌరవించబడతారు. అంతేకాదు వారు గోపీభావంతో శ్రీ రాధాకృష్ణుల దివ్యమైన సేవలో నిమగ్నమై ఉండేటువంటి వారు కనుకనే వారు వారిని శరణ పొందిన వారవుతారు అంటూ చెప్తున్నటువంటిది. సో అందుకే ఇక్కడ చెప్తున్నారు, గోపీ భావనతో శ్రీ రాధాకృష్ణులను అర్చింపడంలో వారు నిరంతరము నిమగ్నులైనటువంటి వారిని ఆశ్రయించుట శ్రేయస్కరము అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ విధంగా శ్రీనివాస ఆచార్యుల వారు శ్రీ షడ్గోస్వామి అష్టకంలో చెప్తారు. ఇంకా వారు చెప్తారు పూర్వపు శ్లోకంలో,
ఈ షడ్గోస్వాములు ఎల్లప్పుడూ శ్రీకృష్ణుని దివ్యనామమును జపిస్తూ కీర్తిస్తూ నర్తిస్తూ ఉంటారు. వారు భగవత్ ప్రేమ సాగరులు. వారిని సాధువులే కాక దుండగులు కూడా ఇష్టపడేవారు. ఎందుకనగా వారు ఎవరి పట్ల అసూయ భావం కలిగి ఉండేవారు కాదు. వారు ఏ కార్యములను చేసినా అవి ప్రీతినే కలిగించును. వారు శ్రీ చైతన్య మహాప్రభువుల యొక్క కృపాస్వరూపులు. ఆ విధంగా వారు ఈ భౌతిక జగత్తులోని బద్ధజీవులను విముక్తులు చేయు ప్రచార కార్యక్రమంలో నిమగ్నమైనారు అంటూ చెప్తారు. ఎందుకంటే ఆ షడ్గోస్వామి అష్టకంలో మరొక అంతకుముందు శ్లోకం చెప్పబడింది దీనికి పూర్వం. కృష్ణ కీర్తన గాన నర్తన పరౌ ప్రేమామృతాంబోధి బోనిధి ధీరాధీర జన ప్రియౌ ప్రియకరౌ నిర్మత్సరౌ పూజితౌ శ్రీ చైతన్య కృపాభరౌ భువి భువో భార హంతారకౌ వందే రూప సనాతనౌ రఘుయుగౌ శ్రీజీవ గోపాలకౌ. సో ఇంకా వారిని కీర్తించడంలో శ్రీనివాసాచార్యులు వారు చెప్తుంటారు. ఆరుగురు గోస్వాములైనటువంటి రూప గోస్వామికి, సనాతన గోస్వామికి, రఘునాథ భట్ట గోస్వామి, శ్రీ జీవ గోస్వామి, రఘునాథదాస గోస్వామి, గోపాల భట్ట గోస్వామి, వీరికి నా గౌరవపూర్వక ప్రణామాలు. ఎందుకంటే వారు ఎల్లప్పుడూ చెప్తున్నటువంటి కృష్ణోత్కీర్తన గాన నర్తన పరౌ, ఎల్లప్పుడూ శ్రీకృష్ణుని దివ్య నామములను జపిస్తూ కీర్తిస్తూ నర్తిస్తూ ఉంటుంటారు. ఇంకా వారు చెప్తున్నారు అక్కడ ప్రేమామృతాంబో నిధౌ నిధి. వారు భగవత్ ప్రేమ సాగరులు. అంతేకాకుండా వారిని సాధువులే కాకుండా దుండగులు కూడా వారిని ఇష్టపడుతూ ఉంటారు. ఎందుకంటే వాళ్ళు చేసే కార్యాలు ఆ విధంగా సర్వమానవాళికి ప్రీతికరంగా ఉండేవి అని చెప్తూ ఉంటుంటారు. ఎందుకంటే వారు ఎవరి పట్ల అసూయ భావాన్ని కలిగి ఉండేవారు కాదు. గోస్వాములు ఇంద్రియాలను జయించినటువంటి వాళ్ళు కనుక. సో ఆ విధంగా మనకి ఆ గోస్వాములను కీర్తిస్తూ చెప్పబడినటువంటి అంశాన్ని మనము ఇక్కడ చూడవచ్చు. హరే కృష్ణ. సో ఇంకా మనకి హరే కృష్ణ. మొదటి స్క్రీన్ వస్తుంది కదా. హరే కృష్ణ. వస్తుంది ప్రభుజీ. సో ఈ గ్రంథంలో ఉన్నటువంటి విషయాలను మనం చూసినట్లయితే హరే కృష్ణ. ఈ భక్తి రసామృతము అనేటువంటి గ్రంథంలో ఉన్నటువంటి విషయ సూచిక చూస్తే మనకి మొదట తొలి పలుకులు, తర్వాత పరిచయము, తర్వాత ప్రథమ విభాగము. ఇంతకుముందు ఏదైతే తూర్పు మహాసముద్రము అని చెప్పానో ఆ విధంగా మనకి ఇది ఇందులో భక్తి సేవ యొక్క రకాలు గురించి ఉంటుంది. ఇందులో మొత్తంగా 19 అధ్యాయాలు ఉన్నటువంటివి. ఈ 19 అధ్యాయాలలో ఉన్న అంశాలను మనము ఈ విభాగంలో చూస్తాం. సో ఇది భక్తి సేవ యొక్క రకాలు. ఇందులో శుద్ధ భక్తి సేవ సామాన్య లక్షణాలు, కృష్ణ భక్తి, అలాగే వైదీ భక్తి చేయుటకు సాధకుడు కావలసిన అర్హతలు, ముక్తి కన్నా భక్తియే విశిష్టత గలది, అలాగే భక్తియుత సేవ యొక్క పవిత్రత, భక్తియుత సేవను ఎట్లా చేయాలి, భక్తి అంగాలు, ప్రామాణిక ఆధారాలు, అలాగే ఏవి పరిహరించాలి,
అంటే భగవత్ సేవ యొక్క అపరాధాలు, అలాగే భక్తి అంగాలు యొక్క మరికొంత వివరణ, ఇంకా శ్రవణం, స్మరణం ప్రక్రియలు, భగవత్ సేవా విధానాలు 1-2 విభాగాలుగాను, అలాగే భక్తిలో ముఖ్యంగా 5 సేవా విధానాలు, అలాగే రాగభక్తి, భావభక్తి, భావభక్తుని యొక్క లక్షణాలు, ప్రేమతో చేయు భక్తియుత సేవ అనేటువంటి అంశాలు మనం చూసేటువంటివి. ఇక రెండవ విభాగం ఉంది, ఇది మనము చూడము. సో ఇవన్నీ కూడా, ఇది 3వ విభాగము, ఇది 4వ విభాగము. ఏ విధంగా అయితే ఇంతకుముందు చెప్పామో అలాగే ఈ లహర్లు అని చెప్తూ ఉంటుంటారు. సో మనకి ఇక తొలి పలుకులు చూసినట్లయితే ఇక్కడ దీనిలో ఇక్కడ మనకి వివరిస్తూ ఉన్నటువంటి ఈ అంశాలను, తొలి పలుకులు అనేటువంటి దీనిలో ఈ అంశాలను మెయిన్గా వివరిస్తూ ఉన్నటువంటి వారు ఎవరంటే, ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి అంశాలను మనం ఇందులో చూస్తూ ఉంటాం, ఈ తొలి పలుకులు అనేటువంటి దీనిలో. సో ముఖ్యంగా భక్తి రసామృత సింధు లేదా భక్తి రసామృతము అనేటువంటి ఈ గ్రంథము ఆయన చెప్తున్నారు. తొలి పలుకుల్లో శ్రీల ప్రభుపాదులు వారు చెప్తారు, మీరు చూడొచ్చు బాగా అవన్నీ కూడాను. రూపగోస్వామి ప్రభుపాదుల వారు రచించినటువంటి భక్తి రసామృత సింధు అనే గ్రంథమునకు సంక్షిప్త వ్యాఖ్యానము. రూపగోస్వామి శ్రీ చైతన్య మహాప్రభువుకు ప్రత్యక్ష శిష్యులు అయినటువంటి 6 గోస్వాములలో ప్రధానమైనటువంటి వారు. మరి మొదటిసారి వీరు శ్రీ చైతన్య మహాప్రభువులను కలిచేటువంటి అప్పటికి వీరు ఆ వంగదేశంలో, బెంగాల్లో మహమ్మదీయ రాజ్యంలో మంత్రివర్యులుగా ఉన్నటువంటి వారు అని చెప్తారు. వీరిద్దరూ కూడా సనాతన గోస్వామి, రూప గోస్వాములు వారికి ఆ మహమ్మదీయ రాజు సంస్థానంలో ఉన్న మంత్రులుగా ఉన్నప్పుడు వారికి పేర్లు దబీర్ కాసా, సాకార్ మల్లిక్ అనే పేర్లు ఉండేటువంటివి. వీరు వారి యొక్క సంస్థానంలో బాధ్యతాయుతమైనటువంటి మంత్రి పదవులలో ఉన్నటువంటి వాళ్ళుగా చెప్తుంటారు. ఒకరు దాదాపుగా హోం మంత్రిగాను, ఒకరు ప్రధానమంత్రిగా, అంతటి బాధ్యతాయుతమైనటువంటి దాంట్లో ఉండేవి. అయితే పూర్వకాలం సుమారు ఇప్పటికి 500 సంవత్సరాలకు, 570, 580 సంవత్సరాలకు పూర్వం మాట విషయం కనుక, ఎందుకంటే చైతన్య మహాప్రభులు వారు వచ్చినప్పుడు అంటే దాదాపుగా 550 సంవత్సరాలకు పైగానే అయినటువంటిది. సో కనుక ఆ రోజుల్లో మన హిందూ సంఘంలో కట్టుబాట్లు చాలా కఠినంగా ఉండేవి. వాస్తవానికి వీళ్ళిద్దరూ కూడా బ్రాహ్మణ కుటుంబంలో పుట్టినప్పటికీ కూడా మహమ్మదీయ రాజు వద్ద వీళ్ళు పనిచేయడం వల్ల బ్రాహ్మణ కుటుంబం నుండి వెలివేయబడినటువంటి వారుగా చెప్తుంటారు వీరిని. కులం నుండి వెలివేయబడినటువంటి వారు. సో అటువంటి వాళ్ళని శ్రీ చైతన్య మహాప్రభువుల వారు, అంటే భక్తికి ఎటువంటి అడ్డంకులు లేవు అని చెప్పడానికి వీరిని మనం ఉదాహరణగా తీసుకోవచ్చు ఇక్కడ. అలా ఉన్నటువంటి వాళ్ళని శిష్యులుగా స్వీకరించి బ్రాహ్మణ సంస్కృతిలో అత్యున్నతమైనటువంటి స్థితి అయినటువంటి గోస్థాయికి ఉద్ధరించినటువంటి వారు శ్రీ చైతన్య మహాప్రభువుల వారు. ఇంకా వీరు శ్రీ చైతన్య మహాప్రభువుల వారు వీరంటే బ్రాహ్మణ కుటుంబంలో పుట్టి మహమ్మదీయుల దగ్గర వర్క్ చేసినటువంటి వాళ్ళు, కానీ మహమ్మదీయ కుటుంబంలోనే జన్మించినటువంటి హరిదాస ఠాకూర్ను కూడా వారు శిష్యులుగా అంగీకరించి వారిని నామాచార్యులుగా చెప్తాం, మనం కీర్తిస్తూ ఉంటుంటాం. ఎందుకంటే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ నామానికి ఆచార్యుడిగా ఆయన్ని మనం కీర్తిస్తూ ఉంటుంటాం. ఎందుకంటే చైతన్య మహాప్రభువు యొక్క సిద్ధాంతము
సార్వజనీయమైనదిగా చెప్తూ ఉంటుంటారు. చాలా సరళమైనటువంటిది. ఎందుకంటే ఆ భగవంతుడు ఒక భక్తునిగా వచ్చేసి, ఎందుకంటే భగవంతుడు సర్వసంపూర్ణమైన వాడు, అన్నీ తెలిసిన వాడు, అన్నీ అనుభవించిన వాడుగా చెప్తూ ఉంటుంటారు. అయితే ఒకసారి ద్వారకలో రుక్మిణి మాత అంటుందంట కృష్ణుడితో, ప్రభు మీరు అన్నీ అనుభవించారు, అన్నీ మీకు అనుకుంటారు కానీ భక్తి యొక్క మాధుర్యాన్ని భక్తుడు ఏ విధంగా చేస్తాడో దాన్ని అనుభూతి అంటే భక్తి అనుభూతిని మీరు పొందలేదు. మీలో ఇంకా ఆ లోటు ఉంది అని అంటే అప్పుడు ఆ అంటే కృష్ణ భగవానుల వారు చైతన్య మహాప్రభువులు అంటే ఒక భక్తుడుగా కలియుగంలో అవతారం తీసుకున్నాడు. ఆ రాధామాత ఆయన యొక్క ఇద్దరు కలిపి ఆ, కృష్ణతత్వంతోనూ రాధామాత యొక్క రంగుతోనూ వచ్చినారు అని చెప్తుంటారు. సో ఆ విధంగా ఆయన ఉమ్, భక్తి తత్వాన్ని మనకి చాలా సరళమైనటువంటి మార్గంలో నామం సంకీర్తనం ద్వారా మనకి చేసినట్టు. అందుకే ఆయన యొక్క సిద్ధాంతము సార్వజనీయమైనదిగా చెప్తూ ఉంటుంటారు. కృష్ణతత్వమును తెలిసినవాడు మరియు భక్తి సేవలో నిమగ్నులైనటువంటి వారెవరైనను బ్రాహ్మణ కుటుంబంలో జన్మించిన వాడి కంటే కూడా గొప్పవాడిగా అంగీకరించబడను. అది వేద సారస్వతం అన్నిట్లోనూ కూడా చెప్పబడింది. ముఖ్యంగా భగవద్గీత భాగవతాల్లో అంగీకరించబడినటువంటి మూల సిద్ధాంతమే అది అని చెప్తుంటారు. ప్రతి వ్యక్తికి ఎవరికైనా శిక్షణను ఇవ్వడం ద్వారా వారిని స్థాయికి ఉద్ధరించవచ్చు అనేటువంటిది శ్రీ చైతన్య మహాప్రభువు యొక్క ఉద్యమ సిద్ధాంతము ఈ భక్తి రసామృత సింధువులో బోధించబడినది అంటూ చెప్తారు. ఎందుకంటే వారు ఆ దబీర్ కాసా సాకార్ మల్లిక్ ఇద్దరు సోదరులు, ఎవరు రూప గోస్వామి సనాతన గోస్వాములుగా ప్రసిద్ధికెక్కినటువంటి వీళ్ళిద్దరూ ఆ మాల్దా జిల్లాలోని రామకేలి అనేటువంటి గ్రామంలో చైతన్య మహాప్రభువుని కలుసుకుంటారట మొదట. ఆ కలుసుకున్నప్పుడు వారితో చెప్తారట, వెంటనే మీరు మీ యొక్క ఉద్యోగం వాళ్ళు వదిలివేసి ఆ అంటే ఆ ప్రభువుని కలిసిన తదుపరి ఆ ఉద్యోగాలను వదిలివేసి చైతన్య మహాప్రభువుకు శిష్యులు కావాలని కోరుకుంటారట. అనంతకాలంలోనే మరి వారు రూప గోస్వాములుగా అంటే ఇక్కడ సనాతన గోస్వాములుగాను ప్రసిద్ధికెక్కినటువంటి వారు. సో అలాగే వారు ఆ రూప గోస్వాముల వారు అంటే దాబీర్ కాసా ఉద్యోగ విరమణ చేసి ప్రభుత్వం నుండి తనకు రావలసిన ధనమంతా తీసుకుంటాడట. అది కొన్ని కోట్ల బంగారు నాణ్యాల రూపాల్లో ఉన్నాయట. ఎంత అంటే ఒక పడవంత నాణ్యాలతో నిండిపోయే విధంగా ఉంది అని శ్రీ చైతన్య చరితామృతంలో వర్ణించబడినటువంటి. మరి ఆ ధనాన్ని ఆయన ఆదర్శప్రాయంగా ఉపయోగించినటువంటి విధానం మనకు చెప్పబడుతూ ఉంటుంది. ఎందుకంటే ఒక పడవంతా నిండేటువంటి బంగారు నాణ్యాలు వస్తే ఆయన యొక్క పదవీ విరమణ తర్వాత వచ్చినటువంటి అది మరి ఆయన దానిని ఉపయోగించినటువంటి విధానము కృష్ణ భక్తులను సర్వమానవులను అనుసరించే విధంగా ఉన్నటువంటిది అని చెప్తారు. ఆయనకు వచ్చినటువంటి దాంట్లో 50% కృష్ణ చైతన్య భక్తులకు, ముఖ్యంగా బ్రాహ్మణులకు వైష్ణవులకు ఆయన దానం చేశారు అని చెప్తారు. ఆ తర్వాత మిగిలినటువంటి 50%లో 25% బంధువులకు ఇచ్చాడట. తక్కినటువంటి 25%లో అత్యవసర ఖర్చులకు కొరకు తన వద్ద కొంత ఉంచుకొని మరి ఇక అలా చేశారు. అయితే ఈయన విరమణ చేసిన తర్వాత కొంతకాలానికి ఆయన యొక్క సహోదరుడైనటువంటి సాకర్ మల్లిక్గా ఉన్నటువంటి సనాతన గోస్వామి కూడా విరమణ చేస్తే మరి రాజ్యం నడపాలి అంటే ముఖ్యమైనటువంటి పదవుల్లో ఉన్నటువంటి వీళ్ళిద్దరూ వెళ్ళిపోతే రాజ్యం ఎలా నడవాలి, సలహాలు ఇవన్నీ. సో అప్పుడు ఆ రాజు సాకర్ మల్లిక్ అంటే సనాతన గోస్వాముల వారిని జైల్లో ఉంచుతారట. సో తదుపరి కాలంలోనే ఆయన ఆ సాకర్ మల్లిక్ సనాతన గోస్వామిగా ప్రసిద్ధి చెందినటువంటి వారుగా
చెప్తుంటారు. అయితే ఆ ఇంతకుముందు తన సోదరుడు ఆ రూపగోస్వాములు వారు కొంత తన దగ్గర ఉంచుకున్నటువంటి ధనాన్ని వడ్డీ వ్యాపారి దగ్గర దాచి ఆ ధనం సహాయంతో మరి ఆయన్ని జైలు నుంచి తప్పించుకునే విధంగా ఏర్పాటు చేసి ఆ విధంగా ఇద్దరు కూడా శ్రీ చైతన్య మహాప్రభువులు వారి యొక్క శిష్యులయ్యారు అని చెప్తుంటారు. ఉం? సో ఎప్పుడైతే శ్రీల రూప గోస్వామి ప్రయాగ అలహాబాద్, ఇప్పుడు మన ప్రయాగ ఉంది ఏదైతే, ఇప్పుడు నెక్స్ట్ మనోళ్ళు మన టెంపుల్ తరపు నుంచి అక్కడికి యాత్ర కూడా ఉన్నది. సో ఆ ప్రయాగ వద్ద శ్రీ చైతన్య మహాప్రభువును మొదటిసారిగా వాళ్ళు కలుసుకున్నప్పుడు అక్కడే ఆ దశాశ్వద దశాశ్వమేధ స్నానఘట్టములో 10 రోజుల పాటు వరుసగా శ్రీ చైతన్య ప్రభువు ఆయనకు ఉపదేశం చేశారట. ముఖ్యంగా శ్రీ కృష్ణ చైతన్య తత్వాన్ని శ్రీల రూప గోస్వామి ప్రభుపాదుల వారికి ఆయన బోధించారట. శ్రీ చైతన్య మహాప్రభు ఆ విధంగా శ్రీల రూప గోస్వామికి చేసినటువంటి బోధనలనే శ్రీ చైతన్య మహాప్రభు బోధనలు అనే గ్రంథంలో మనకి ఆ రూప గోస్వాముల వారు, ఇది హరే కృష్ణ చెప్తున్నట్టుంది ఇక్కడే. సో శ్రీ చైతన్య మహాప్రభు బోధనామృతాలుగా తర్వాత దీన్ని మనకి శ్రీల ప్రభుపాదులు వారు అందించినటువంటిది. అంటే వారు సంస్కృతంలో రాసుకున్నటువంటి వాటన్నిటిని కూడా. ఇక చాలా స్వల్ప కాలంలోనే ఆ రూపగోస్వాముల వారు ప్రామాణిక శాస్త్రములలోని వివిధ ఉదాహరణలను జోడించి గుహ్యతమైనటువంటి రహస్యమైనటువంటి సిద్ధాంత విజ్ఞానంతో భగవద్ ఉపదేశాలను వివరించారు అని చెప్తారు. ఎందుకంటే శ్రీల ఇంతకుముందు మనం చూసినటువంటి శ్రీల శ్రీనివాసాచార్యులు రచించినటువంటి షడ్గోస్వామి అష్టకంలో వారు 6గురును సంస్కృతంలోనే కాక పర్షియన్, అరబిక్ మొదలైనటువంటి విదేశీ భాషల్లో కూడా గొప్ప విద్వాంసులు అని పేర్కొన్నటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు మనకి. సో వారు ఒక సంస్కృతంలోనే కాకుండా వివిధ అన్ని రకాలైనటువంటి, అంటే కొన్ని ముఖ్యంగా ఈ విదేశీ భాషల్లో, ముఖ్యంగా పర్షియన్, అరబిక్ విదేశీ భాషల్లో కూడా వాళ్ళు గొప్ప విద్వాంసులుగా ఉన్నారు అని చెప్తారు. శ్రీ చైతన్య మహాప్రభు యొక్క సిద్ధాంతాలను వేద ప్రామాణ్యమును అనుసరించి లోకంలో ప్రచారం చేయడం కోసం వారు వైదిక సార్వస్వతమును క్షుణ్ణంగా అధ్యయనం చేశారు అని చెప్తారు. ఆనాటి ఇప్పుడు మనకేదైతే ఉందో ఈ రోజుల్లో కృష్ణ చైతన్య ఉద్యమం కూడా శ్రీల రూప గోస్వామి వారి యొక్క ప్రామాణిక రచనలే ప్రాతిపదిక అయినటువంటి. అందుకే మనము ఇస్కాన్లో ఏదైనా అధ్యయనం చేస్తూ ఉంటే, కోర్స్ చేస్తూ ఉంటే వారి గ్రంథాలనే ముఖ్యంగా మనం చూస్తాం. ఇంతకుముందు చూసినటువంటి ఉపదేశ అమృతం చూసాం. అందుకే ఇస్కాన్లో రూపానుగులుగా చెప్తూ ఉంటుంటాం మనం. ఎందుకంటే మనం చెప్పేటువంటి స్తోత్రాల్లో కూడా మనం చెప్తుంటాం, శ్రీ చైతన్య మనోభీష్టం స్థాపితం ఏన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదంతికం అంటూ గురు ప్రణామాలు చెప్పేటప్పుడు రూప ప్రణామం కూడా చెప్తూ ఉంటుంటాం మనం. ఎందుకంటే రూపానుగులుగా ఉన్నటువంటి, ఎందుకంటే ఇక్కడ దీని అర్థం ఏంటంటే శ్రీ చైతన్య మనోభీష్టం స్థాపితం ఏన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. అంటే శ్రీ చైతన్య మహాప్రభు యొక్క మనోభీష్టమును నెరవేర్చడానికి భౌతిక ప్రపంచంలో ఉద్యమమును స్థాపించిన శ్రీల రూప గోస్వామి ప్రభుపాదుల వారి పాదపద్మాల చెంత నాకెప్పుడు ఆశ్రయము లభించును అంటూ చెప్తాం ఆ ప్రార్థనలో మనం. ఇది శ్రీ చైతన్య మనోభీష్టం స్థాపితం ఏన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వాపదాంతికం అనే శ్లోకం మనం ప్రణామంత్రం చెప్తాం కదా అది. సో కనుకనే మనము అంటే ఇస్కాన్లో ఉండేటువంటి వాళ్ళంతా కూడా రూపానుగులుగా చెప్పబడుతూ ఉంటుంటాం. అంటే శ్రీల రూప గోస్వాముల వారి ఆ ప్రభుపాదుల వారి అడుగుజాడలలో నడిచేటువంటి వారు,
అనుగులు అంటే ఇక్కడ వారి యొక్క అడుగుజాడల్లో నడిచేటువంటి వాళ్ళు. ప్రస్తుతము శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. ఈ భక్తి రసామృతము అను పేర ప్రకటించబడుతున్న భక్తి రసామృత సింధువును మనందరికీ కూడా మార్గదర్శకంగా నడుపుటకై శ్రీల రూపగోస్వాములు వారు రచించారు అని చెప్తారు. సో భక్తి అనగా అంటే భక్తియుత సేవ అని చెప్తూ ఉంటారు. ప్రతి సేవలోనూ ఎంతో కొంత ఆకర్షకమైనటువంటి లక్షణం ఉంటుంది అని చెప్తారు. ఎందుకంటే సేవ చేసేటువంటి సేవకుని ముందుకు నడిపించేటువంటిది ఆ లక్షణం అదే, అంటే ఆకర్షణ అనేటువంటి లక్షణము అని చెప్తుంటారు. మనము ఈ ప్రపంచంలో ఏదో ఒక సేవలో నిమగ్నం అవ్వాలి అని అంటే దానిపైన మనకు ఆకర్షణ ఉండాలి, అంతే కదా. స్త్రీ పురుష సంబంధాలైనా ఇంకే సంబంధమైనా ఒకళ్ళపైన మనకి ఒక విధమైనటువంటి ఇది ఉన్నప్పుడే వాళ్ళతో మనం కలిసి ఉండగలిగేటువంటిది. సో అలా ఉన్నప్పుడే వాటి వలన మనకి తృప్తి ఆనందము కలుగుతూ ఉంటాయి అని చెప్తారు. భార్యాబిడ్డలపై ఉండే ప్రేమైనా, మరి కుటుంబంపై ఉండేటువంటి ప్రేమైనా, ఇవన్నీ కూడా ఆ విధమైనటువంటి ఆకర్షణ వలనే చెప్తూ ఉంటుంటారు. ఎందుకంటే ఒక జాతీయవాదైనా, ఒక కుటుంబ పెద్దయినా, ఒక గృహస్థుడైనా, ఒక ధర్మాత్ముడైనా, ఒక ఎవరైనా ఆ విధమైనటువంటి అనుబంధం రసం సో మరి అటువంటి ఆ అనుబంధ రసము అంటే అనుబంధము అని చెప్తారు. ఆ రసము మిక్కిలి మధురంగా నుండేటువంటి, ఇక్కడ భక్తి రస అమృతము అని చెప్తున్నాను. సో మరి ఈ ఐహికమైనటువంటి జగత్తులో పనిచేసేటువంటి వారు ఆస్వాదించు రసము కంటే భక్తి రసము విలక్షణమైనది అని చెప్తూ ఉంటుంటారు. ఎందుకంటే ఈ భౌతిక జగత్తులో మనం రేయింబవళ్ళు మన అవసరాల కోసం చేసేటువంటి ఆ పని, ఆ రసము ఇంద్రియ తృప్తి రూపంలో ఉండేటువంటిది. ఇంద్రియ తృప్తి కోసం ఉండేటువంటిది ఏది కూడా శాశ్వతమైనది కాదు, తాత్కాలికంగానే ఉంటుంది. ఎవరి మధ్య ఉండే సంబంధమైన తాత్కాలికమే కదా. కానీ భక్తుడికి భగవంతునికి మధ్య ఉండే సంబంధము మాత్రమే శాశ్వతమైనటువంటిది. సో భౌతికమైనటువంటి ఈ బంధనాలన్నీ కూడా తాత్కాలికమైనటువంటివి. కనుక మరి ఐహిక సేవకులు తమ కార్య సరళిని నిరంతరము మార్చుకొనుచుంటారు అని చెప్తుంటుంటారు. ఎందుకంటే అలా పని చేస్తూ ఉన్నాం అనుకోండి, వారం రోజులు మండే టు సాటర్డే చేసినాక వారాంతంలో ఏదో ఒక సెలవు తీసుకోవడం. ఎందుకంటే రోజు చేస్తే రోజు ఇదేనా అనిపిస్తూ ఉంటుంది మనకి. అలాగే ఇంకా ఏది కొన్ని రకాలైనటువంటివి కూడా అలాగే ఈ భౌతికమైనటువంటి సుఖాలన్నీ కూడా తాత్కాలికమైనవే కాబట్టి ఇవన్నీ కూడా మనకి కొంతకాలం మాత్రమే సుఖాన్ని ఇవ్వగలవు. ఎందుకంటే నిరంతరమైనటువంటి సుఖాన్ని అవి ఇవ్వలేవు. ఎందుకంటే ఏ జీవి కూడా భోగాలను నిరంతరం కూడా స్థిరంగా ఉంచుకోలేదు. కనుక మరి ఇవన్నీ కూడా చపల సుఖము అని చెప్తూ ఉంటుంటారు. అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తుంటారు, ఒక సాధారణ గృహస్థుడు రాత్రింబవళ్ళు కష్టపడి తన కుటుంబ సభ్యుల కొరకు సర్వ సౌఖ్యాలను చేకూర్చి తద్వారా ఒక విధమగు రసమును అనుభవించవచ్చు. అందరి కోసం కష్టపడుతూ ఆనందాన్ని అనుభవిస్తూ ఉండవచ్చు. కానీ తాను ఏదైతే సాధించాడో అదంతా కూడా తన జీవితం ముగిసి దేహత్యాగం చేయడంతోనే అంతమైపోతూ ఉంటుంది. అందుచేతనే నాస్తికులకు వారు మృత్యువును భగవంతుని ప్రతినిధిగా భావిస్తారు అంటూ చెప్తుంటారు. భక్తుడు భక్తియుత సేవ ద్వారా
భగవంతుని సాక్షాత్కరింపు చేసుకోగా నాస్తికుడు మాత్రం మృత్యు రూపంలో భగవంతుణ్ణి దర్శిస్తూ ఉంటాడు. మృత్యుతో సర్వము సమాప్తమైపోతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో మనం చేసుకున్నటువంటి కర్మలను అనుసరించి మళ్ళీ కొత్త జీవనము ప్రారంభమవుతూ ఉంటుంది. అది మన కర్మలను అనుసరించి ఉన్నతమైనది కావచ్చు, లేదా అంతకంటే హీనమైనది అయినా లభించేటువంటి అవసరం ఉంటూ ఉంటుంది. అందుకే చెప్తుంటారు, జీవితంలో రాజకీయమైన, సాంఘికమైన, జాతీయ, అంతర్జాతీయ దేనిలోనైనా ఎంత స్వయం కృషిని సాధించినా అదంతా కూడా మృత్యువుతో అంతరించిపోయేటువంటిది, తాత్కాలికమైనది. కానీ భగవంతుడి కోసం చేసే ఆధ్యాత్మికమైనటువంటి భక్తియుత సేవ, ఆ భక్తి రసము మాత్రము మరణంతో అంతరించిపోదు అని చెప్తూ ఉంటుంటారు. అది ఎప్పటికీ శాశ్వతంగానే నిలిచి ఉంటుంది. ఏ కొంచెమైనా మనం ప్రగతి సాధిస్తే అది మనల్ని భయంకరమైనటువంటి పాపముల నుండి, భయాల నుండి రక్షిస్తుంది అంటూ చెప్తారు భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారు సాక్షాత్. సో ఆ విధంగా వైదిక సార్వస్వతమంతయు మరి ఈ విషయాన్ని, అంటే భక్తి రసము మాత్రము మరణంతో అంతరించిపోదు. అందుకే అది అమృతము, మృతి లేనిది. అమృతము అంటే మృతము లేనటువంటిది, అమృతం. మృతి లేనటువంటిది అమృతము అంటే, అంటే నిత్యమైనది. వేద వాజ్మయమంతా కూడా ఈ విషయాన్ని సమర్థిస్తూ ఉన్నటువంటిది. సో కనుక మరి ఈ జీవితంలో భక్తి రస మార్గంలో స్వల్పమైన పురోగతి సాధించినాను తిరిగి మానవ జన్మ లభించకపోవుట అనే ప్రమాదము నుండి అది భక్తుణ్ణి కాపాడగలుగుతుంది అని చెప్తూ ఉంటుంటారు. భగవద్గీతలో చెప్తారు శ్రీకృష్ణ భగవానుల వారు. సో కనుక ఆ విధంగా మనల్ని ఈ సాంఘిక జీవితంలో, కుటుంబ జీవితంలోనూ దాన ధర్మాలు, ప్రజాసేవ, జాతీయ సేవ, సోషలిజం, కమ్యూనిజం అవన్నీ కూడా తిరిగి మానవ జన్మ లభిస్తుంది అనేటువంటి అవకాశమే ఉండదు. కానీ భగవంతుని ఎడ చేసేటువంటి భక్తియుత అది మాత్రమే, భక్తియుత సేవ మాత్రమే చెప్పబడుతుంది. ఎందుకంటే భగవద్గీతలో 2వ అధ్యాయంలోని 29వ శ్లోకంలో చెప్తారు, విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవర్జం రసోప్యసం పరం దృష్ట్వా నివర్తతే అంటూ చెప్పబడింది. దేహదారిని ఇంద్రియ భోగముల నుండి, అంటే ఇంద్రియ భోగముల నుండి నిగ్రహించిన ఇంద్రియార్థాల పట్ల రుచి నిలిచే ఉంటుంది. కానీ ఉన్నతమైన రసానుభూతి ద్వారా అటువంటి కలాపాలను విడిచి అతడు చైతన్యంలో స్థిరుడవుతాడు. అంటే దివ్యంగా నెలకొనందే ఎవడు కూడా ఇంద్రియ భోగాన్ని విడిచిపెట్టడము అసాధ్యము అని చెప్పబడుతూ ఉన్నటువంటిది. సో కానీ ఒక భక్తియుత సేవ ద్వారా మాత్రమే మనకి మరలా కనీసం అట్లీస్ట్ మహోన్నతమైనటువంటి మానవ జన్మ లభిస్తుంది అని చెప్తూ ఉంటుంటారు. సో భక్తిలో పాల్గొన్నటువంటి వాళ్ళు మాత్రమే. కానీ ఇతరమైనటువంటి ఏది కూడా తిరిగి మళ్ళీ మానవ జన్మే లభిస్తుంది అనేటువంటి చెప్పలేము. ఏ భావనలో ఉంటే ఆ భావనకి అనుకూలమైనటువంటి దేహాన్ని పొందుతూ ఉంటుంటారు. సో ఆ విధంగా మనకు ఆ భగవంతుని, ఆ దైవము అనేటువంటి ఒక ఉన్నత అధికారిగా, ఉపద్రష్ట, హనుమంతగా చెప్తుంటారు. మనం చేసే వాటన్నిటికీ కూడా ఆయన సాక్షిభూతంగా ఉండేటువంటి వాడు. మరి ఎందుకంటే మనకి మామూలుగా విధి అంటే ఈ దైవము 84 లక్షల దేహాల్లో ఏదో ఒక దేహాన్ని మనకి ఇస్తూ ఉంటుంటాడు.
ఆ విధి ప్రకారంగా జన్మ పడుతుందో అంటాం కదా, అది భగవంతుడు. ఇంతకుముందు మనకి ఈశోపనిషత్తులో కూడా వచ్చినటువంటిది. మరి విధి నియమమును అనుసరించి బయటపడాలంటే భక్తి అంటే మానవ దేహం మళ్ళీ మనకి కనీసం మానవ దేహాన్ని స్వీకరించాలి అంటే కృష్ణ చైతన్య కార్యక్రమంలో నిమగ్నమైనప్పుడే అది సాధ్యమవుతుంది అని చెప్తూ ఉంటుంటారు. అందుకే భగవద్గీత 6వ అధ్యాయంలో చెప్పబడినట్లుగా ఒకవేళ పూర్తిగా పురోగతి పొందలేకపోయినా మరుజన్మలో ఉన్నతమైనటువంటి కుటుంబంలో జన్మించేటువంటి అవకాశం ఉంటుంది అని చెప్తూ ఉంటుంటారు. అందుకే ఈ భక్తి రసామృతమును అధ్యయనం చేయడం వలన శ్రద్ధాళువైనటువంటి పాఠకునికి శాశ్వతంగా భక్తి రసాస్వాదనంలో నిమగ్నమవడము బోధపడుతుంది అని చెప్తుంటారు. భక్తి రసాస్వాదనము లేక కృష్ణ చైతన్యమును మార్గమును మనం ప్రారంభించినట్లయితే చీకు చింతలు లేని సమస్త సన్మంగళమైనటువంటి జీవితము ఆరంభమవుతుంది అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా భక్తియుతమైనటువంటి సేవలో ఎలా నిమగ్నం అవ్వచ్చో ఈ భక్తి రసామృతము అనేటువంటి గ్రంథము సూచించబడుతుంది. దీనిలో చెప్పబడినటువంటి భక్తియుక్త సేవా పద్ధతి క్రమేణా ఐహిక స్థితి నుండి ఆధ్యాత్మిక స్థితికి ఒక భక్తుడిని ఉద్ధరిస్తుంది అంటూ చెప్తూ ఉన్నారు మనకి. సో మరి శ్రీకృష్ణుని సంతృప్తి పరిచేటువంటి దృష్టితో ఈ ఆధ్యాత్మిక భక్తి రస దశలో ఒక వ్యక్తి చేసేటువంటి ప్రతి పని కూడా అతనికి నిరంతరమైనటువంటి ఆనందాన్ని కలిగిస్తూ ఉంటుంది అని చెప్తున్నారు. ఒక వ్యక్తి ఆ విధంగా భక్తియుత సేవలో నిమగ్నమైనప్పుడు సర్వరసములను అమృతపాయములుగా ఆయనకి పరిణమించును అని చెప్తున్నటువంటిది. ఇవన్నీ కూడా ఒక ఆధ్యాత్మికమైనటువంటి ఆచార్యుని యొక్క పర్యవేక్షణలో చేసినప్పుడు క్రమేణా భక్తుడు ఉన్నతమైనటువంటి స్థితికి చేరుతాడు అని చెప్తుంటారు. మనకి ఈ గ్రంథంలో మొత్తం 12 రసాలను వివరిస్తుంటే అందులో 5 ప్రధాన రసాల ద్వారా శ్రీకృష్ణుడితో మనకు గల నిత్య సంబంధాన్ని పునరుద్ధరించుకున్నట్లయితే సచ్చిదానందమైనటువంటి జ్ఞానధామంలో మనం శాశ్వతంగా ఆ భగవంతుని యొక్క ధామంలో నిలిచి ఉంటాము అనేటువంటిది చెప్తున్నారు. దాని కొరకు నిద్రాణ రూపంలో ఉన్నటువంటి మన యొక్క చైతన్యాన్ని మేల్కొలుపుకొని మరి ఆ భగవంతునికి ప్రేమయుతమైనటువంటి సేవను ఆ కృష్ణ ప్రేమను పునరుద్ధరించుకోవడానికి ఎలా చేసుకోవచ్చో ఈ భక్తి రసామృత సింధు మనకి బోధిస్తుంది అని చెప్తూ ఉంటుంటారు. సో అలాగే కృష్ణుని ప్రేమించడం ద్వారా సమస్త జీవులను సులభమైనటువంటి పద్ధతిలో ప్రేమించేటువంటి శాస్త్రమును మనకి భక్తి రసామృత సింధువు బోధిస్తుంది అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా మరి ఆ మిక్కిలి సరళమైన శాంతమైనటువంటి విధానము ద్వారానే దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవాన్ని ప్రేమించడము ఎట్లో ఈ మానవ జాతికి తెలియచేసేటువంటిదే భక్తి రసామృత సింధువు, ఆ భక్తి రసామృతము అని చెప్తూ ఉంటుంటారు. శ్రీకృష్ణుని ప్రేమించట ఎట్లో మనం నేర్చుకునినచో తక్షణమే ఆ కృష్ణుడితో పాటు సమస్త జీవులను అతి సులభంగానే మనము ప్రేమించగలుగుతాము అని చెప్తూ ఉంటుంటారు. సో కనుక మిగిలిన వాళ్ళు అంటే కృష్ణ భగవాన్ని మనం సేవించినట్లయితే మిగిలిన అన్ని జీవులను అందరినీ కూడా సేవించినట్లుగానే అవుతూ ఉంటుంది. మరి ఆ విధంగా ఏ మీట నొక్కినచో సర్వ వస్తువులను సర్వదేశములను కాంతివంతములగు నో అటువంటి మీటను నొక్కే పద్ధతి మనకు భక్తి రసామృతము బోధిస్తుంది అంటూ చెప్తూ ఉన్నారు.
సో ఆ విధంగా ఈ భక్తి రసామృతము అనేటువంటి గ్రంథము ప్రతి కృష్ణ భక్తుడు, ప్రతి భక్తుడు, ప్రతి మానవుడు చదివి అవగాహన చేసుకుని కృష్ణ చైతన్య ఉద్యమంలో ఉండేటువంటి భక్తుల కొరకు ముఖ్యంగా ఈ గ్రంథము ఉద్దేశించబడినది అంటూ చెప్తున్నారు మనకి మనకి సిస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు. సో ఇది మనకి ఈ భక్తి రసామృత సింధు అనేటువంటి గ్రంథంలో ఉన్నటువంటి అంశాలు. హరే కృష్ణ.